সালাম আলাইকুম। কিলা আছইন আপনারা? আগর লাখান নি না এই মহামারীয়ে কিছু বদলিছইন? বদলিছইন, কইবা। আর নাটক একটা বানাইয়ার আজকে, বর্তমানে শুটিং চলের। কতটুকু মানে কমপ্লিট অইবো কিছু বুঝা যার না, বর্তমানে আগুয়াইতাম পারমু, তবে চেষ্টা করিয়ার শেষ মাথাত গিয়া পৌঁছিতাম। দেখা যাউক, আপনারা দোয়া করবা। ফাটাইছলা স্প্রাইট আনাত, সারা খাইলিছইন তাই। কত খাইলিছইন। আজকে রইদ তো দেখতরা কতখান। ইতা রইদর মাঝে শুটিং করিয়ার, বুঝছইন না? মাথাত খুব বেদনা করের, দোয়া করবা, হ্যাঁ? আপনারা খালি দোয়া আর আপনারার support, like, comment, share করিয়া। আর ও চিন পাইতরা নি, কইতে পারি না। গোপাল, পুরানা গোপাল আমি। কাটল, কাটল। আমি আর কিচ্ছু আর খাবাইতাম পারছি না, কাটল লইয়া হাজির অইছি আমার। গরম কাটল। মানে বলতে লই। কাটল লগে মিঠা অইবো নি? মিঠা অইবো, মিঠা অইবো। ঠিক আছে, তোরা বাদে কাটল খানি অইবো ইনশাআল্লাহ। চশমা যেখান দেখরা, এখান আমরার ও টেঙ্কার চায় লাগাইছলা। দেখইন না ইসকু। কানে হুনইন না, কানে হুনলে না পাইপ দিয়া, না দেখলে চশমা দিয়া, চশমা ইতা হিতা নায়। ওটা চশমা। ঠিক আছে, তে ভালা থাকবা। আর এখন গিয়া কাটল খাইলাই, তুলেন আপনারা আমরার লগে। আপনারাও আউক্কা। চলো, কাটল ভাঙ্গো, কে ভাঙ্গি দেয়? হ্যাঁ। আদুল দা, তোমার অবস্থা দেখিয়া বুঝার তুমি মানে আইজ খুব হেরান। আমি আইজ খুব ভিজা। যেন ওলা অবস্থা অইছে, ঘাম বাইয়া পড়ের। উফ, হেরান অই গেছি, বেতলা কষ্ট করি। ঘামি গেছো। বুঝছেন? আপনারার লাগি কষ্ট করি আর কি। মাথা চুল নাই। না, এবার পড়ি গেছে। ওই, আজকে আমার খুব পরিশ্রম করা আমার উপরে কিন্তু। শুক্রবারে পাইবা। আর আমরার আহাদ ভাইও খুব পরিশ্রম কররা। না, আমি পরিশ্রম করি, আমি মেহমানদারি করি আর তো যা একবার লাল চা, একবার দুধ চা। না, ইটা অইছে না, ইটা অইছে না। লাস্ট পর্যন্ত কাটলো। জানি না লাস্টে কিবা না আরো কিছু আছে। থাকতে পারে অবশ্য, আল্লাহ কাটল মিলাও। চলো, লও। খানি দেখিয়ে দিন। পাগল আমি। পাগল দেওয়ানা, দেওয়ানা পাগল। ও, কাটল সুপ দিলাই। না, ইলা নাই তো সাহস আলা কেউ। আমিও এক সাহস আলা। মাশাআল্লাহ। কাটলর ওষুধ। কথা ছুটি তো। আও, আও, কাটল, কাটল। বুতু, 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 আও। তো, তো। ও, বড় মজার প্লেস পাইছি। কে কে কাটল খাইতায় না, আইও। ইয়া খুদা, তাকত। ওই ও মাই। ইয়া আল্লাহ, এগুলো আটা নাই রে। ইগু তো কলম দিলাইছি রে। আমি কাটল খাই না রে, আমার নু কাটল খাই বেজাল। কিতা করতাম? কাটল যদি অয় রসাল, হ্যাঁ। তোকে মিলিয়া খালি কসাল। কসালিয়া। আলগাইলাও বিচি, হ্যাঁ। নিবার লাগি আমি আছি। দূর। খাইবার লাগি বিচি, আর বাড়িত বারসাবা তোর চাচি। ইতা হুনিয়া আমার আই গেছে 80। হেই! তুই কিতা করোনা দিলিস না কিতা? হঠাৎ বুদ্ধি। তুই তো ওদিকে আমার করোনা আছে দিলিস মনে হয়। আসসালামু আলাইকুম। গরম খুব বেশ, রইদর তাপ খুব বেশ। যারবার ক্ষমতা নাই, নাটক করাত আইছিলাম, দেখরায়নি? নাকে আর মুখে চলের, খালি আপনারার লাগি। দোয়া করবায় বেশ বেশ করি, সাবস্ক্রাইব, লাইক, ইতা খুব বেশ করি করবায়। হেরানর শেষ নাই। আমি কইতাম নি, কাটলর লাগি তো আমি খুব কাঙ্গাল, কিন্তু খাইয়ার না অতার লাগি কাটল এগু রসাল। আকাশর অবস্থা তেমন বালা নায়, খুব জলদি বৃষ্টি আইযিবো মনে অর। পুরা একদম মানে ওয়েদারটা বউত মজার অইছে এখন। আস্তা দিন গরম দিতে দিতে এখন খুব মোটামুটি সেবা করছে তে মেঘ আইযার, বুঝছইন না? তো আমরা নাটকও মোটামুটি এক সাইড লই দিছি, দুই চাইরটা সিন রইছে। নমাজ পড়িলাই, ও নিচে পিছে মসজিদ আছে ও, আর কিছু নমাজও আছে, আমরা নমাজ পড়তাম। তো নমাজ পড়িয়া বাকি বাজু ইনশাল্লাহ ফুরাইমু। আর পাইলিবা শুক্রবারে। শুক্রবারে পাইবা। আর শুক্রবারে বিশেষ করি শুক্রবারকে রাত্রে 12টার আগ পর্যন্ত শুক্রবার থাকে। আর আপনারা যেমনে ফোন করা আরম্ভ করইন শুক্রবার অইতেও সকাল থাকি ফোন আরম্ভ। ফোন করইন ভালা লাগে, কারণ নিশ্চয় আমরারে ভালা পাইন করি, আমরার নাটক দেখবার লাগি অপেক্ষাত থাকইন, তার লাগি তো ফোন করইন। আর না কে কারে ফোন করে। কে কারে ফোন করে। বউত ভালা লাগে। আর শুক্রবারে আমরা বেশি, বিশেষ করি নাটক বেশ লেট অইলে জুম্মা পড়ি আরো 1-2 ঘন্টা বা 3 ঘন্টা, এর চেয়ে বেশ লেট অইতো না, ইনশাল্লাহ আমরা পাই আপলোড করি দিমু। ওলা তো করিয়া ভাই আর আর ফোন না করার লাগি নিষেধ দিয়েন না, ফোন করবা। আপনারা ফোন করার কারণে উৎসাহ বাড়ে না, মজা লাগে। আপনাইনতর লগে মাতিতে মজা লাগে, আবার কমেন্টগুলা পড়িতেও মজা লাগে। যে সময় একটা মানে সুন্দর সুন্দর কমেন্ট যেগুলা করা হয়, বউত মজা লাগে। আচ্ছা, আর কমেন্ট লইয়া চাই আমরা একটা ভিডিও করতাম, মানে Q&A video. তবে চিন্তা করি আর আপনারার ডিমান্ডর উপরে করমু, আপনারা যদি কইন করো তে করমু, না করো তে নাই। তো আপনারা কইবা করতাম নি। আর করলেও কোন সময় করতাম, আপনারার মানে কমেন্টর উপরে ডিপেন্ড করি আমরা করমু। মানে মতলব কিউ&এ মতলব কোয়েশ্চন আনসার আর কি। আপনারা প্রশ্ন করবা, আমরা উত্তর দিমু। কমেন্টো প্রশ্ন করবা, আমরা ভিডিওর মাধ্যমে আইয়া উত্তর দিমু। ওটাউ। তো আপনারা কইবা করতাম নি। আর কিতা কইতাম, মানে মজা লাগে, আপনারার লগে মাতিতে মজা লাগে, বিশেষ করি 1 নম্বর। আর আপনারা যারা ফোন করইন, এরার মানে মাতর দ্বারা বুঝা যায় যে আন্তরিকতা বেশি আমরার লগে। এর লাগি আপনারা এক একজন করিয়া অফিসো আইবা একদিন করিয়া, সামান্য মিঠাই মিঠাই লইয়া আইবা আমরার লাগি। আমরা মেহমানদারি করিলিমু আপনারার মিঠাই পাইয়া। আর আমরার ইনো চা চুর ব্যবস্থা আছে মোটামুটি। আর ঠিকানাটা অইলো গিয়া যে সেরাগি gas agency, gas এজেন্সির ঠিক অপোজিটে। ওখানে আইয়া ফোন করলে আমরা লোকেশন একবারে দিয়া দিমু, দরকার হয় রিসিভ করমু। ঠিক আছে, ভালা থাকবা, সুস্থ থাকবা।